ކޮބާ އައްޒަ، ކިހިނެއް ކޮން ކަމެއް ކޮށްލަނީ ތީ؟ ފާތު، މިއުޅެނީ ޗީޒް ކޭކެއް އެޅޭތޯ. ޗީޒް ކޭކެއް އަޅަން؟ މަށަށް ވަރަށް މީރު އެއްޗެއް. އެކަމު އިނގޭތަ؟ މަ ވަރަށް ޓަޔަޑް ވެފަ މިހިރީ. ކޮލެޖްގަ އުޅެ އުޅެފަ މެންދު ހެނދުނު ދިޔަ ގޮތަށް އައިސް އަދި ކިރިޔާ މި އާދެވުނީ. އެހެންވެގެން ވަރަށް ބަނޑުހައިވެފަ. ރޯދަ؟ ރޯދަ މިއޮއް ބަނޑުން ވަނީ. އަވަހަށް ހިނގާބަ އެއްޗެއް ހަދަން. ކޯޗެއްތަ ހަދަނީ މިއަދު؟ Welcome to Azza's Kitchen އިނގޭ. ތެންކް ޔޫ. އައްޒަ ކިޗަންގަ މިއަދު ކޯޗެއް ހަދާލަނީ؟ މިއަދު މިއުޅެނީ، ލައިކް އައި ސެޑް، ޗީޒް ކޭކެއް ހެދޭތޯ. އެކަމް އިން އައްޒަ ސްޓައިލް އިނގޭ. އޯކޭ، އައްޒަގެ ސްޓައިލްގަ. ކިހިނެއް، ކޮން ކަހަލަ އެއްޗިތަކެއް މި ބޭނުން ކުރަނީ؟ އައްޒަގެ ސްޓައިލް މިތާ އެބަހުރި ވަރަށް މަދު އެއްޗިތަކެއް ހުރީ. މިހާރު ޗީޒް ކޭކް ހެދޭނެ ދެ ގޮތަށް އިނގޭ. އޭގެ ޗީޒް ކޭކް މި ހެދޭ ދެ ގޮތަކީ ބޭކްޑް ޗީޒް ކޭކާ ނޮން ބޭކްޑް. އަނެއްހެން ކިޔާނެ ޗިލްޑް ވެސް އިނގޭ. ވަރަށް މަޝްހޫރުވާނެ ބެޓީ ކްރޮކާ. އޭގެ އިންނާނެ ޝޯޓްކަޓް މެތަޑެއް ޗިލްޑް ވާޝަންގެ. އެކަމް މިއަދު އައްޒަ މިއުޅެނީ ފާތުންގެ ހެލްޕާ އެއްކޮށް ބޭކްޑް ޗީޒް ކޭކެއް އަޅަން އިނގޭ. މިއަށް ބޭނުންވާނެ އެއްޗިސް މި ފެންނަނީ މޭޒުމަތިން. އޯކޭ. ވަރަށް މަދު ދޯ އެއްޗިސް؟ އަޅެ މިއޮއް މަދު އެއްޗިހިން ހެދޭނެތަ އެހާ މީރު އެއްޗެއް؟ އާ، ހެދޭނެ. ހެދިދާނެ ދޯ؟ ހިނގާބަ އަޅެ ބަލާލަން. މިއަށް ބޭނުން ވަނީ މި މެލްޓެޑް ބަޓަރ. މިހާރު މެލްޓް ކޮށްފަތޯ މިހިރީ؟ އާ، މިހިރީ މެލްޓް ކޮށްފަ. އޯކޭ. ދެން އުނދުނުން ވެސް މެލްޓް ކުރެވޭނެ. އައްޒަ މިހުރީ މައިކްރޯވޭވް މެލްޓް ކޮށްފަ. އޯކޭ. ދެން މީ ޑައިޖެސްޓިވް ބިސްކަޓް ކްރަޝް ކޮށްފަ. ފާތުން ބޭނުމިއްޔާ ފާތުންނަށް ކޭކް ބޭސް އަކަށް ވެސް ހެދިދާނެ. އެކަމް އިފް ޔޫ ލައިކް އިޓް ކްރިސްޕީކޮށް، ޔޫ ކެން އޯލްވޭސް ގޯ ފޯ ދަ ބިސްކަޓް ބޭސް. ދެން މާރީ ބިސްކަޓްސް އިން ވެސް ހެދޭ. އެކަމް އައްޒަ ސަޖެސްޓް ކުރާނީ ޑައިޖެސްޓިވް ބިސްކަޓްސް އިނގޭ. އަޅެ ޑައިޖެސްޓިވް ބިސްކަޓްސް ހެދީމަ އޭތީގަ ރަހަ ކިހިނެއް ވާނީ؟ ތަންކޮޅެއް ފޮނި މަޑެއް ނުވާނެތަ؟ އެއްވެސް ބަދަލެއް ނާންނާނެ. ބަދަލެއް ނުވާނެ. ބައެއް މީހުން ހިތަށް އަރާފާނެ އެ ޑައިޖެސްޓިވް ބިސްކަޓްސް އަކީ ހަމައެކަނި ވަރަށް ހެލްތީ އެއްޗެކޭ، ހަމައެކަނި ޑައިޓް ކުރަންވީމަ މީހުން ކާން ޖެހޭ އެއްޗެކޭ ދޯ؟ ނޫން، ނޫން، ނޫން. އެއްގޮތަކަށް ވެސް އެހެންނެއް ނޫން. ފާތުން އަޅެ މިއަދު މި ތައްޔާރުކޮށްލީމަ ފާތުންނަށް ވެސް އިނގޭނެ ވަކި ޑައިޖެސްޓިވް ބިސްކަޓްސްއަކާ މާރީ ބިސްކަޓްސްއަކާ އެހާ ބޮޑު ތަފާތެއް ނެތްކަން. އޯކޭ. އިޓްސް ޖަސްޓް ދަ ނޭމް. އިނގޭ ދެން ބޭނުން ވާނީ ކުޑަ ފުށްކޮޅެއް، ހަކުރު، ކާސްޓާ ޝުގާ، ދެން ކްރީމް ޗީޒް، ވެނީލާ، ލައިމް ޖޫސް، ދެން އެގްސް، ދެން މީ މެލްޓެޑް ޗޮކްލެޓް. މީ މީގެ އެންމެ ބޮޑު ސީކްރެޓް އިންގްރީޑިއެންޓް އިނގޭ. އެންމެ ލޯބިކޮށް މީތި ހަދާލުމުގެ ސީކްރެޓް އިންގްރީޑިއެންޓް. އެހެންދެ؟ އެ ރީތި ކޮށްލެވޭ އެއްޗެއްތަ އެއީ؟ ދެން އެބައި އައިމަ ފާތުންނަށް ވެސް އިނގޭނެ. އާ، މާ އަވަސްވެފަ ދޯ މީ. ދެން މީ ބިސްތަ؟ އާ. އެ ކިތައް ބިސް އެއީ؟ އެއީ ސެވަން. ސެވަން ބިސް. އޯކޭ. ދެން ހިނގާ ސްޓާޓް ކުރަން. ވަރަށް ޓަޔަޑް ވެފަ މިހިރީ. އަވަހަށް ނިންމާލާފަ ބޭނުން ޗީޒް ކޭކް ކައިގެން ނިދަން ދާން މިހާރު. ވަންގި ގޮވީމެއް ނޫންތަ ކެވޭނީ؟ ރޯދަ. އެ ބުނާހެން ދޯ. ހަނދާން ނެތޭނެ އެހާ ގިނައިރު ވަންދެން ކޮލެޖުގަ އުޅެފަ އައިމަ ދޯ. ކޮބާ ހިނގާ ސްޓާޓް ކުރަން. ދެން ކިހިނެއްތަ ކޮލެޖް ލައިފް؟ ކޮލެޖް ލައިފް. ހިނގާބަ ފުރަތަމަ މީތި ފަށާލާފަ އެކަމާ އުޅެމާ ދޯ. އާ، ފާތުން ދެން އެންމެ ފުރަތަމަ މީގެ ބޭސް، ބިސްކެޓް ބޭސް ދޯ؟ އައްޒަ މިހާރު ކިޔާދޭނަން ބިސްކެޓް ބޭސް ހަދާނެ ގޮތް. ހަމައެކަނި ބޭނުންވާނީ އެންމެ ޓޫ އިންގްރީޑިއެންޓްސް. އެއީ ދިސް ބިސްކެޓްސް، ޑައިޖެސްޓިވް ބިސްކެޓްސް ކްރަޝް ކޮށްފަ. ދެން ބަޓަރ. ދެން މީ އަދި ސުވާލެއް އެބަ އިނގޭ. މީ އަނެއްހެން އެއްކޮށް ހިމުން ނުވިޔަސް ވެސް އޯކޭ ވާނެ ދޯ؟ ކުޑަކޮށް ރާޅު ގޮތެއް ހުއްޓަސް ވެސް. އާ، އޯކޭ ވާނެ. އެހެން ނޫނީ މާ ސްމޫތް ވާނެ. ދެން މިހެން އަތުން އޭތި މިކްސް ކުރާއިރު ޔޫ ކެން ކްރަޝް ދޯ؟ އޯކޭ. ދެން ފާތުން ކިޔައިދޭންވީނު ކިހިނެއްކޯ ކޮލެޖް ލައިފް؟ ކޮލެޖް ލައިފް ވަރަށް ބިޒީ. އަސްލު ބުނަންތަ އައްޒަ؟ ކޮލެޖް ލައިފް މި ޔުނިވަރސިޓީގެ މި ފެކަލްޓީގެ އުޅުމަކީ އަސްލުގަ ބުނަންޏާމު އެހެން ކޮލެޖްތަކާ ބަލާފަ ވަރަށް ތަފާތު ލައިފެއް. އެނގޭތަ ކިހިނެއްތަ، ކިހިނެއްކަން ތަފާތު ވަނީ؟ އެހެން ކޮލެޖްތަކުގަ ވެއްޖިއްޔާމު ޖެހޭނީ ހަމައެކަނި ކިޔަވަން ދާން ދޯ؟ ކިޔެވުން، ހަމައެކަނި ކިޔެވުން، ކިޔެވުން، އެސައިންމަންޓް ހަދާލާ، އެގްޒާމް ހަދާލާފަ ނިމުނީ ދޯ؟ އެކަމަކު މި ކޮލެޖް ލައިފްގަ މި ވާގޮތަކީ we get to have experience. އެކްސްޕީރިއެންސް ކުރަން ލިބޭ. ހަމަ މިހާރު މިސާލަކަށް ކޭކެއް އަޅާލަން ވިޔަސް ވެސް ނޫނިޔާމު ޕިއްޒާ އެއްޗެއް ހަދަން ވިޔަސް ވެސް އަމިއްލައަށް ގޮސް އެ މަސައްކަތް އެކްސްޕީރިއެންސް ކޮށްލަން އެބަ ލިބޭ. އެހެން އެގޮތަށް ބަލާފަ މި ވަރަށް ތަފާތު ތަޖުރިބާއެއް މި. އަސްލު އަޒޭވެސް މި ޔުނިވާސިޓީގެ މި ފެކަލްޓީގެ އެންމެ ސަޅި ތަންކޮޅަކީ މި ޕްރެކްޓިކަލްސް އިންނަކަން ދޯ؟ ހަމަ ރައިޓް ފްރޮމް ދަ ސްކްރެޗް ހުރިހާ އެއްޗެއް ވެސް ހަދާ ގޮތް ކިޔާދީ ޕްރެކްޓިސް ކުރުވާ އެ ތަންކޮޅު އަޒޭ ވަރަށް ކަމުދޭ. އަސްލުވެސް ވަރަށް ހަމަ ތަފާތު ތަޖުރިބާއެއް ކުރެވޭ ކޮލެޖް ލައިފެއް ހަމަ މިހާރު މި އުޅެމުން މިދަނީ. ދެން ފާތުން ފިއުޗާގަ ކިހިނެއް ފިއުޗާ ޕްލޭން ކުރަނީ؟ މި ދާއިރާއިން ކުރިއަށް ދާންތަ؟ އަސްލު ބޭނުންވަނީ މި ދާއިރާއިން ކުރިއަށް ދާން ދޯ. އެކަމަކުވެސް އަދި ބޭނުންވޭ އިތުރަށް ތަޖުރިބާ ހޯދަން. އަދި މިހާރު މި ތަޖުރިބާގަ ގާތްގަނޑަކަށް މި ފެކަލްޓީގަ އުޅޭތާ މިވީ ގާތްގަނޑަކަށް 3 އަހަރު. އެހެންވީމަ، ފާތުންނަށް ހީވަނީ އިތުރަށް ތަޖުރިބާ ލިބިގެން ކަންނޭނގެ މި ދާއިރާއިން އަދިވެސް ކުރިއަށް ދެވޭނީ. އައްޒަގެ ނަސޭހަތަކީ ވެސް އަދި ހުއްޓާ ނުލާށޭ. ފާތުން ހިތްވަރު ކޮށްލާށޭ. ކޮލެޖް ލައިފް ކިތަންމެ ޓަފް ވިޔަސް، one day you will thank for this އޭ. އަސްލު ޓަފް ވިޔަސް އިނގޭތަ ވަރަށް އެންޖޯއި ކުރާ ކަމެއް މީ އިނގޭތަ؟ އައްޒަ ވެސް ވަރަށް ކުރާ ހިތުން ކުރާ ކަމެކޭ މީ. އައްޒަ ކިހިނެއްތަ ފެށުނީ މި މަސައްކަތް މީ؟ އަސްލު އައްޒަ އޭލެވެލް ނިންމާފަ އައްޒަ ހިތަށް އެރި ރިޒަލްޓްސް އަންނަންދެން ގޭގަ އައިޑަލްކޮށް ނުހުންނާނީ. އެހެންވެ، އަބަދުވެސް ވަރަށް ޕޭސްޓްރީ ރިލޭޓެޑް އެއްޗިސް ހަދާ ހިތްވޭ، ޔޫޓިއުބް ބަލައިގެން ހާވަ ހާވައިގެން ހަދަން ދޯ. ދެން އާންޓެއް ރިކޮމެންޑް ކުރީ ސެޓްފިކެޓް 3 އިން ޕެޓިސެރީ ހަދަން. ދެން އައްޒަ އޭތި ހެދީ. ވަރަށް ބައިވަރު އެއްޗިސް އޭގެން ދަސްކޮށްދިން. ކޭކު އަޅާ ގޮތާ، އައިސިން ޖަހާ ގޮތާ، ކުކީސް އާ، އެއީ އައްޒަގެ އެންމެ ފޭވަރިޓް. ދެން ހަމަ ހޮޓް އެންޑް ކޯލްޑް ޑެޒާޓާ ބައިވަރު ބައިވަރު އެއްޗިސް ދަސްކޮށްދޭ. Now this is my life. އެހެންދޯ؟ އެހެންވެ މިއޮތީ އެ ދާއިރާއިން ކުރިއަށް ދާން ފެށިފަ ދޯ؟ ދެން މިހާރު ތި އެއްކޮށް މިކްސް ވީތަ؟ މި ކިހާ ވަރަކަށް މިކްސް ކުރަން ޖެހޭ އެއްޗެއްތަ މި؟ ހަމަ އެއްކޮށް ވަންދެކެ. އެއްކޮށް ބަޓަރާ އަނެއް ބިސްކަޓާ އެއްކޮށް. ދެން އަބަދުވެސް މި މެޝާ ކޮށްފަ އިންނަ ވަރަށް ވުރެ އިތުރަށް ވެސް އަޅަން ޖެހިދާނެ. ޖަސްޓް އިން ކޭސް އެއީ ބައެއްފަހަރު މާ ޑްރައިކޮށް އިނދިއްޖެއްޔާ ޓްރޭގަ މީތި ޕްރެސް ކުރާއިރު ނުހިފަހައްޓާނެ. އެހެންވެ، you need to make sure ދޯ އަސްލު this biscuit gets stuck in the, I mean, tray. އެހެން ނޫނީ މިއްޗެއް ދޯ، ކްރީމް އަޅާއިރު އެއްޗެއް ފައިބަފާނެ. ފާތުން ބޭނުމެއް ނުވާނެ ހަމަ ގައިމުވެސް ކާއިރު އެ ކްރީމާ ބިސްކެޓް ދޭޔާ އެކުވެފަ ހުންނާކަށް، މަސްހުނިވެފަ ދޯ އަސްލުވެސް. މީތެ ޓްރޭއަކީ މީ ހާދަ ފަސޭހަ ގޮތަކަށް އިންނަ ޓްރޭއެކޭ. މި ކޮން ނަމެއް ކިޔާ ޓްރޭއެއްތަ މި އަޅެ؟ ތީ ހެވޭނެ ފާތުންނަކަށް ނޭނގެ. އަޅެ ފާތުންނަށް ފެނޭ. ދެން ކީކޭ ބުނާނީ؟ އަސްލު ފާތުންނަށް ވަރަށް ބައިވަރު ވައްތަރުގެ ޓްރޭސް ހުރޭ ދޯ. ދެން ނޭނގޭ އެހާ ނަން ކިޔާކަށެއް. މިހެން ނައްޓާކަށް އިނގޭ. ތީ ސްޕްރިން ފޯމް އިނގޭ. ވަރަށް ފަސޭހަ ވާނެ. އަސްލު ހަމަ ޗީޒް ކޭކާ ޔޫޒް ކުރަނީ ތީތި. ފާތުން ވެސް އަޅެ ގަނެލަބަލަ ތިކަހަލަ އެއްޗެއް. ވަރަށް ފަސޭހަ ވާނެ. އޭރު ހަމަ މިހެން ނައްޓާ ދެން ކުރީ ޒަމާނުގަ ހަދާ ގޮތަކީ މިހެން ހަމަ ބޯކިބާ އެއްޗިސް ނަގާފަ މިހެން ފުލުގަ ތަޅާނެ، ސައިޑުގަ ތަޅާނެ. ދެން މިހެން ހަދަނިކޮށް ޗީޒް ކޭކަށް ވާނީ ކިހިނެއް؟ ޗީޒް ކޭކް ވެއްޖިއްޔާމު ހަމަ ބޮޑަށް ޗަސްވެގެން ދާނެ ދޯ. ދެން ކިހިނެއް ހަދަނީ؟ ދެން މި މިކްސް ކޮށްފަ ހުރި ބިސްކެޓް ޓްރޭގަ އަތުރާނީ އިނގޭ. ދެން ބައެއް މީހުންނަށް މީތި ހަދާއިރު ވެސް ބިސްކެޓް ލޭޔާ މާ ބޯކޮށް ހުރީމަ ނުބައިވޭ. އައްޒަ މީރީ ފުދޭ ވަރަކަށް ބޯވީމަ. ކުދިންނަށް، ކުޑަކުދިންނަށް މީރުވާނެ އެކަމަކު ތުނިވިއްޔާ ކަންނޭނގެ ދޯ، because they like ބޮޑަށް ޗީޒީ ބައި ދޯ. އެހެންވިއްޔާ އެގޮތަށް ވެސް ހެދިދާނެ. ދެން ވަރަށް ޕްރެސް ކުރާއިރު ވަރަށް ޖެހޭނެ ބާރުލާން އިނގޭ. އޭރުން އޭތި ރީއްޗަށް ސްޓަކް ވާނީ. ތި ޖެހުނީ އިތުރު ކަސްރަތެއް ނުކުރަން އައްޒަ. އެ ހަމަ ރަނގަޅޭ، މީރުވާނެ. އަސްލު ކާއެއްޗެއް ވީ އަނގަޔަށް މީރުވީމަ އެކަންޏަކުން ނުފުދޭނެ އިނގޭ. ލޮލަށް ވެސް މީރުވާން ޖެހޭނެ. އެހެން، ލޮލަށް ވެސް މީރުވާން ޖެހޭނެ. ދެން މިހާރު ކިހާ ހިސާބަކަށް ދެވިއްޖެތަ ކޮލެޖުގަ؟ ތި ބުނީ؟ މި ބުނީ މިހާރު ކިހާ ބައިވަރު އެއްޗިހި ދަސްކުރެވިއްޖެ ހެއްޔޭ؟ އަދި އެހާ ބައިވަރެއް ނޫން. މީ ސެމް 1. އެކަމް އައި ހޯޕް ކުރިއަށް އޮތްތާނގަ އަދި މިއަށްވުރެ އިތުރު އެއްޗެހި ދަސްކުރާނެ ފުރުސަތު ލިބޭނެ ކަމަށް. ނިމޭއިރުގަ ހުންނާނެ ދޯ ދަސްވެފަ ތާ ވަރަށް ބޮޑު އެއްޗެއް. ފުދޭވަރަކަށް ޝެފަކަށް ވާނެ ދޯ އިރާދަކުރެއްވިއްޔާ. ދެން މީތި ހަދާއިރު ވެސް މި ވަރަށް މީރުވާނެ މި އަރިމަތީ ދޯ. މިތާ ވެސް ބިސްކެޓްސް ޕްރެސް ކޮށްލައިފިއްޔާ. އާންމުކޮށް ހުންނާނީ ބޭސްގަ އެކަނި ދޯ. މިތާ ނުހުންނާނެ. އެއީވެސް ތަފާތު ގޮތެއް. ފާތުން ހަމަ އާ އެއްޗަކަށް ވަރަށް ޝައުގުވެރިވެފަ ހުރިހެން ހީވާތީ ހަމަ ކިޔާލަދެނީ މި. އަޅެ ފާތުން އެއްދުވަހު ވާނެ ޗީޒް ކޭކެއް އަޅާފަ އައްޒެ އިންވައިޓް ކޮށްލަން އިނގޭ. ހިނގާބަ ދޯ ބަލަމާ. ވާނެ ފާތުން. ތަންކޮޅެއް ލަހުން ކަންނޭނގެ އަންނާނެ. އެކަމު އެހެން ވެސް ދެން އިންވައިޓް ކުރާނެ އިނގޭ. ދެން މިބައި އައްޒަ ހެދިޔަސް އައްޒަ އަދި ފާތުންނަށް ރެސިޕީ ދޭނަން. ދިނީމަ ފާތުން ވާނެ ދެން އޮތްބައި ހަދަން އަމިއްލައަށް ވެސް. އަސްލު އައްޒަ ދަސްވެފަ އިން އެއްޗަކީ މިހާ ހިސާބަށް އައިރު ޕްރެކްޓިސްއަކީ ވެސް ވަރަށް މުހިއްމު އެއްޗެއްކަން. ހަމަ އެކަނި ރެސިޕީ ކިޔާލީމަ sometimes you don't get it ދޯ. ޕްރެކްޓިސް ވަރަށް ބޭނުން. އެއީ މިފަހަރު މިހެން ހަދާއިރު އައްޒެއަށް ވެސް މިސްޓޭކެއް ހެދިދާނެ. ހަމަ އެކަށީގެން ވާ ކަމެއް. އެކަމަކު ޕްރެކްޓިސް ކުރި ވަރަކަށް އައްޒެއަށް އިނގޭނެ ދޯ މިހާރު. އެރާއެއް ނުގެނެސް މީތި ކޮމްޕްލީޓް ވާނެ ގޮތްގޮތް. ކޮބާ ފާތުން؟ އޯއި. ރެޑީތަ؟ އާ، މިހާރު ރެޑީވެފަ މީނދީ. ވަރަށް ބޮޑު ބައި މިހާރު އައްޒަ ފާތުންނަށް ކިޔާދީފީމެއްނު ދޯ؟ ދެން ހިނގާ ފާތުން ހަނދާން ހުރިވަރު ބަލާލަން. އައްޒަ ތި އުޅެނީ ފާތުންގެ ހަނދާނުގެ ވާހަކަ ބަލަން ވެގެން. އަޅެ ކިޔާދީބަ އައްޒަޔަށް ވެސް. ފާތުން މިހާރު ހަނދާން ހުންނަ ވަރަކުން މި ވާގޮތަކީ ފުރަތަމަ މި އަޅަންޖެހެނީ ކްރީމް ޗީޒް ދޯ؟ ނުބައްޔާ ބުނައްޗޭ އިނގޭ. އާ، ބުނާނަން. ކްރީމް ޗީޒް ފުރަތަމަ މި މިކްސް ކުރާއިރުގަ އަސްލު ރަނގަޅުވާނެ ގޮތަކީ އަނެއް ކޮބާ ރަނގަޅުވާނެ ގޮތަކީ؟ ކޮބާ ކޮން ޓިޕެއް ކިޔާދިނީ؟ އެއްބައި އަޅާލާފަ، އެއްބައި ކްރީމް ޗީޒްގަ އަޅާފަ ދޯ؟ ދެން ކެސްޓަރ ޝުގަރގަ ވެސް އެއްބައި އަޅާލާފަ ފުރަތަމަ މިކްސްޗަރުން ޖައްސާލަން ޖެހޭނެ ދޯ؟ ފާތުން ވަރަށް ހަނދާން ގަދަ އަސްލު. އަޅެ ހިނގާބަ މި ނިމޭއިރުގަ ވާގޮތެއް ބަލާލަން. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް މީރު ވާނެ. މިއުޅެނީ އައްޒަގެ ކޭކް އަނެއް ނުބައިކޮށްލަން ވެގެން ކަންނޭނގެ ދޯ؟ އެހެންނެއް ނުވާނެ. މީ ހަމަ ފެއިލް ޕްރޫފް ރެސިޕީއެއް ފާތުން. ތިގޮތަކަށް ނެހެދޭނެ އިނގޭ އައްޒަސް ކިޗަންގަ. އޯކޭ. މިހާރު މި ދަނީ މީތި މިކްސް ކޮށްލަން ވެގެން ބްލެންޑަރާ ދިމާ. މިހާރު އައިޒާ އިނގޭތަ؟ ފާތުން އެއްކަލަ ބާކީ ހުރި ބައި އަޅާލާފައޭ މި ލިފެނީ މީގެ ތެރެއަށް. އަސްލު ވެސް ވަރަށް ބަރާބަރު. ދެން މިހާރު މިވަނީ ބާކީ ހުރި އެއްޗެހި ކޮށްލަން ވެގެން އިނގޭ. އައިޒާ މިހާރު ދެން ވެސް އަޅާނެ އިންގްރީޑިއެންޓްސްތައް މިތަނަށް ގެނެސް ފާތުންނަށް ފަސޭހަ ކޮށްލަދޭނެ. Thank you. So kind. ދެން އަދި އައިޒާ ބުނި ޓިޕެއް ފާތުން ހަނދާން އެބަހުރި އިނގޭ. ކޮން ޓިޕެއް؟ އެއީ ބުނީ މިހާރު މީ މިކްސް ކުރާ ގަޑީގަ ދޯ މި ވާގޮތަކީ ފުލުގަ ހުރެ ބައެއް އެއްޗެހި މިހެން ތަތްލަވާފަ ދޯ. މިހެން ހުންނާނެ މި ސައިޑްގަ ހުންނަ އެއްޗެހި. އެހެން ތަތްލަވާފަ ހުންނަ އެއްޗެހި ވެއްޖެއްޔާ މި ކައިރި ކޮށްލާފަ. ސްކްރޭޕް ކުރަނީ. އެހެން ނަހަދަންޏާ ވާނެ ގޮތް އިނގޭތަ ފާތުންނަށް؟ މާ ބޮޑަށް ލަމްޕްސް ހުންނާނެ. އެހެން ވާނެތަ؟ ލަމްޕްސް ނުހުންނާނެ ތިގޮތަށް ސްކްރޭޕް ކުރީމަ. އަސްލު ވީހާވެސް ބޮޑަކަށް މީރު ކޮށްލަން ވެގެން ދޯ މިހެން މި ހަދަނީ. އެހެންވެ އެހާ ބައިވަރު ޓިޕްސްތައް ވެސް މި ކިޔައިދިނީ. ދެން މީތި ރަނގަޅަށް މިކްސް ވެލީމަ ކިހިނެކޭ މި ހަދަން ޖެހެނީ؟ އަޅެ ފާތުން ހަނދާން ހުރިވަރު ބުނެބަ. މިހިރީއެއްނު ބިސް އަޅަން ޖެހެނީ ދޯ؟ ބިސް މި އަޅަން ޖެހެނީ. ހިނގާބަ ބިސް އަޅަން ދޯ؟ ސްޕީޑް ކުޑަކޮށް ރެޑިއުސް ކޮށްލާފަ. މިހާރު ފާތުން މީނދި މީޗަށް އަޅާލާފަ. އެއީ ބޮޑަށް ފަސޭހަވާނެ މީގެން އަނެއް މިއަށް އަޅާލަން ދޯ؟ ދެން އައިޒާ ކީކޭތަ ބުނީ؟ އަދިވެސް ބުންޏޭ ކޮންމެސް ވަރަށް ފަސޭހަ ގޮތެއް. ބުނީ ފަހަރަކު އެއް ޔޯކަކުން ޔޯކަކުން އަޅަމުން ދިޔައިމަ ރީއްޗަށް އޭތި ބްލެންޑް ވާނެ ދޯ؟ ގްރެޖުއަލީ ދޯ އެއީ. ގްރެޖުއަލީ އަޅަމުން ދިޔަ. އަސްލު އެއަށް މިކްސް ކުރުމަށް ޓައިމް ދޭންވެގެން މިހެން މި ބުނީ. ހުރިހާ އެއްޗެއް އެއްފަހަރާ އެޅީމަ އެއްޗެހި އިންކޯޕަރޭޓްކޮށް ކުޑަ ކުޑަ އެރާސްތައް އަންނާނެ. އެހެންވެ. އެހެންމަ މީ ސްޓާޓް ކުރަމާ ހިނގާބަ ދޯ. ފާތުން ކޮން ސްޕީޑެއްގަތަ ތި މިކްސް ކުރަނީ؟ މީ މިހާރު މި އުޅެނީ 4ގަ. އަދި ބާރުކޮށްލަންވީތަ؟ ނޫނޭ، މީޑިއަމްގަ ހެދީމަ އެންމެ ރަނގަޅީ. އެހެންވެ ހަމަ އައިޒާ އަހާލީ. 5އަށް ލާންވީ ކަންނޭނގެ ދޯ؟ ދެން ކޯޗެކޭ ތަޅަނީ މިއެއް ބުނީ މިތަނުން؟ ކޯޗެއްހެން ހީވަނީ. ފާތުނަށް ހީވަނީ ފުންހެން ދެން އަޅަނީ. އެއީ ވެނީލާ ހުރިހާ އެއްޗެއް އަޅަންޖެހޭ ހުރިހާ އެއްޗެއް އަޅާ ނިންމާލާފަ ގެނައިމަ ރަހަ ހުންނާނެ. އިނގޭތަ ބޭކް ކުރަން ލާއިރު ވެސް. މިހާރު ފުށް މި އަޅަނީ އިނގޭތަ؟ ފުށް އަޅާއިރު ސްޕީޑް ތި ލޯ ކުރީ ދޯ؟ އެއީ މުޅި ތަނަށް. އަޅެ އޭރު ސްޕީޑް ލޯ ކުރީމަ ލަހެއް ނުވާނެތަ އައިޒާ؟ ނުވާނެ ލަހެއް. މުޅި ތަނަށް ފުށް އެހެން ނޫނީ ބުރުއްސައިގެން ދާނެ ދޯ؟ އެހެން ވެގެން ދޯ؟ ފާތުން ތި ހަދަނީ ހަމަ ވަރަށް ރަނގަޅަށް. ދެން އައިޒާ ވެއްޖެ ވިއްޔާ ފާތުންގެ މެމޮރީ ޓެސްޓް ކުރަން. After all, it's a cheesecake ދޯ. އެވެސް ބޭކް. ވަރަށް ރެއާ އެއްޗެކޭ. ދެން ކުޑަކޮށް ގަދަކޮށްލިޔަސް އޯކޭ ވާނެ ދޯ؟ ދެން އަޅަންވީ؟ ލެމަން. ލައިމް ޖޫސް. ލެމަން ނޫނީ ލައިމް ޖޫސް. ފައިނަލީ، ވެނިލާ. Last but not the least ދޯ. އެކަމް މީތި ނުވާނެ ދޯ އެއްކޮށް އަޅާލާކަށެއް. މިފަހަރު އެއްކޮށް ނިއްވާލާފަ އިނގޭ. 2 ޓީސްޕޫން ދޯ؟ ހަމަ ޓޭބަލް އެއް ކިޔަން މިއުޅެނީ ފާތުން ބުނާ އެއްޗެއް ބަލާލަން. ފާތުނަސް އިނގޭ މި ޓީސްޕޫން. އެހެން ވީގޮތަކީ ފަސްޓް އެޅުނީ އަސްލު މީގެ ހާފް އެހެން ވެގެން. ވަކީނެއް ވަނީ ފާތުން. ވަރަށް ސްމޫތްކޮށްހެން ހީވަނީ ބަލާލަން ދެން. ދެން ވެނީލާ އަޅާފަ އެހާ ގަދަޔަކަށް ނޫން. ދެން ލޯ ކުރާނީ ސްޕީޑް އިނގޭ. ކޮށްލާފަ. ފާތުން. ދެން ހިނގާ މި އަޅަން ދާން ދޯ އެކޮޅަށް. ކޮބާ ފާތުން މިކްސް ކުރީތަ މިހާރު؟ އާ، މިހިރީ މިކްސް ކޮށްލާފަ އިނގޭ. އާ، ތިގޮތަށް ސްމޫތްކޮށް ހުންނަން ވާނީ ލަމްޕްސް ނުލާ. ލަމްޕްސް އޭ ތި ކިޔަނީ ގަނޑު ގަނޑުކޮށް ހުންނަ އެތިކޮޅުތަކަށް ދޯ؟ ދެން މި ކިހިނެއް ހަދަންވީ މީތި؟ މީގެ ތެރެ ތީތި އަޅަންވީ. ހަނދާން ބަހައްޓައްޗޭ ހާފް އަޅާނީ އިނގޭ. އޯކޭ. ނާހާނަންތަ އަނެއް ހާފަށް ކީއްކުރަން ހޭ އައްޒަ މި އުޅެނީ؟ އައްޒަ ތި އުޅެނީ އޭގެން އެހެން ކޭކެއް އަޅަން ވެގެނެއްނު. އޮހޯ، އެހެން ހަދާކަށް އައްޒަ ނޫޅެ. އައްޒަ މިހާރު މި ބުނަން އުޅެނީ އައްޒަ ފެށިއިރު ބުނީމެއްނު މި ޗޮކްލެޓަކީ އެ މީގެ ސީކްރެޓް އިންގްރީޑިއެންޓް. މީތި ސީކްރެޓް އިންގްރީޑިއެންޓަށް ވަނީ ކިހިނެއްކަން އައްޒަ ބުނެދޭން މިއުޅެނީ. އައްޒަ އަދި ފާތުން ފެނުނީމަ އެކްސައިޓެޑް ވެފަ ހުރި. މަ ހަނދާން ވެސް ދެން މި ޗީޒް ކޭކަށް ކިޔާ ނަން ވެސް ބުނަން. މި ޗީޒް ކޭކަށް ކިޔަނީ މާބަލް ޗީޒް ކޭކް އިނގޭ. މާބަލް ޗީޒް ކޭކް. ދެން މިހިރީނު ހާފް ދޯ؟ އޭގެ ތެރެއަށް އަޅާނީ މި މެލްޓް ކޮށްފަ ހުރި ޗޮކްލެޓް. އިނގޭ؟ ފާތުން އަޅަން ވީނު؟ އޯކޭ، އައްޒަ އަޅާދީ ހެލްޕް ވެދިނަސް އޯކޭ ވާނެ ދޯ ފާތުން ހަނދާން ހުރޭ. ދެން މިކްސް ކޮށްލަންވީ ދޯ؟ އާ، މިކްސް ކޮށްލަންވީ. ވަރަށް ރަނގަޅަށް މިކްސް ކޮށްލައްޗޭ އިނގޭ. ދެން ފާތުންނަށް ހީވަނީ ކިހިނެއްހެން ހަދަން ޖެހޭނީ؟ ދެން މީގެން ވަރަށް ރީތި ޑިޒައިނެއް ކުރަހަން ވެގެން ކަންނޭނގެ އައްޒަ ތި އަޅަނީ. ބިކޯޒް އައްޒަ ބުނީމެއް މާބަލް ޗީޒް ކޭކެކޭ ދޯ. ދެން ހެމެ މާބަލް ކޭކް ވެސް އުޅޭ ދޯ؟ އެ ދެން ފާތުންނަށް ނޭނގޭނެ އޭތި އެ ޑިޒައިނެއް ގެނެސް އެ ހުންނަނީ ކިހިނެއް ކަމެއް ދޯ؟ އެ ވަރަށް ފަސޭހަވާނެ. އެޔަށް ބޭނުންވާނީ ހަމައެކަނި މިކަހަލަ އިލޮށިކޮޅެއް. އަނެއްހެން ބުނަންޏާމަކާ. ބާބަކިއު ސްޓިކް ދޯ މިއަށް ކިޔަނީ. އެންމެ ކުޑަ މީގެ އެއްޗަކުން ވެސް ބައިވަރު މެޖިކް ހަދާލެވޭނެ އިނގޭ. އެހެންތަ؟ ދެން ކިހިނެއް ހަދަން ޖެހެނީ؟ ދެން އޯކޭ، އެހެންވިއްޔާ މިހާރު މާބަލް އެފެކްޓް ގެންނާނެ ގޮތް އިނގޭ. ދެން ހަމަ ފާތުން ވެސް ފާތުންނަށް ހެދުނު ޑިޒައިނެއް މިހެން ހަދާނީ. ފާތުން އަޅެ ބޭނުންތަ ޓްރައި ކޮށްލަން؟ އައްޒަ މިހާރު މިހެން ހަދަމޭ ވަރަށް. ފާތުން އަޅެ ހަދާލަބަ. ދެން މީގެން ހަމަ ކޮންމެ ޑޮޓެއް ތެރެއިން ލާފަ ކަހަލަ ގޮތަކަށް ޑިޒައިންސް ހަދާލީމަ ރަނގަޅުވާނެ ދޯ؟ ދެން ފާތުން ހުސް ހާޓްސް ޖަހަން ބޭނުމިއްޔާ ފާތުންނަށް މިހިރީ މިސާލަކަށް ސާކަލް ޑޮޓްސްތައް އަޅާފަ އޭގެ މެދުން ދެވިދާނެ. މިސާލަކަށް މީގެ މިހެން މެދުން އާދެ ބައިރުން ހެދޭނެ ހާޓެއް. އެކަހަލަ. އެކަމް ތީތި މާ ބޮޑުކޮށް އަނެކަތި ވީމަ ދޯ. ދެން ފާތުން އިތުރަށް ބޭނުމިއްޔާ ފާތުން އިތުރަށް ޗޮކްލެޓް ވެސް އަޅާލެވޭނެ. އެކަމް ކޮމްބިނޭޝަން ރީތިވާނީ ޗޮކްލެޓާ ވައިޓާ ހަމަ އެއްވަރަކަށް ހުރީމަ ދޯ. ފާތުން ދެން މީތި މިހާރު މިހިރީ ހުރިހާ ޕްރޮސީޖާސްތައް ހަދަން ޖެހޭ ހަދާ ނިމިފަ. ދެން މީތި އަވަނަށް ލާނީ ފިހެލަން. އައްޒަ ހަނދާން ނެތުނީއޭ ބުނަން. އަސްލު އަވަން އިންނަން ޖެހޭނެ 180 ޑިގްރީސްއަށް ޕްރީހީޓް ކުރަން ޖައްސާފަ. އެކަމް ބޭކް ކުރާނީ 160 ޑިގްރީއަށް 20 ޓު 25 މިނިޓްސްއަށް. އެހާ ބޮޑަކަށް ބޭކް ކުރާ އެއްޗެއް ނޫން މީއްޗަކީ. ވަރަށް ޑެލިކޭޓް ވާނެ. އެހެންދޯ؟ އެހެން އެހާކަން ހާއިރު ވަންދެން އެބަ މި ޖެހުނީ ދޯ މަޑުކުރަން އަދި ތީތި ނިމެންދެން. ހިނގާ ބަލަލަން. އޭރުންނެއްނު އިނގޭނީ ފާތުންނަށް. ދެން އެހާ އިރު ވަންދެން ވެސް އެބަ ޖެހޭ ވިޔަ މަޑުކުރަން. އެއްކަލަ ފިހުނު ކޭކުގަ އެހާ ގިނައިރު ވަންދެން އިންތިޒާރުކޮށްފަ އެތިކޮޅެއް ލިބިފަ މިއިނދީ. މީ ކޭކެއްތަ ފާތުން؟ ތި ޗީޒް ކޭކެކޭ. ހިނގާބަ މީތި ޑެކަރޭޓް ކޮށްލަން ދޯ. ފާތުންނަށް ވަރަށް މީރު އެއްޗެއް މި ސްޓްރޯބެރީއަކީ އިނގޭ. އައްޒަވެސް ވަރަށް މީރު އެއްޗެއް. މިހިރީ ފަސް އައްޒަ އަވަސް ކުރަން ވެގެން ފާތުން ސަޕްރައިޒް ދޭން އަސްލު އުޅުނީ. އެކަމް ވެސް ފާތުން ނެގިއްޖެ ދޯ. އޯކޭ، އެހެންވީމަ. ފާތުން އަދި އިހަށް މީތި ބަހައްޓަން އެބަ ޖެހޭ. ރޯދަ ވީއްލާފަ މީގެ ރަހަ ބަލާލާފަ ދާން ވާނެ. ދެން ފާތުން ހުންނަންވީ ދޯ މީތި ބަލަ ބަލާ މީތި ކުޅު ދިޔާ ކޮށްލަ ކޮށްލަ. ފޮޓޯއެއް ނުނަގާނަންތަ މީގަ؟ އަދި ނަގަން ވާނެ. އިންސްޓާ ވެސް ކުރަން ވާނެ. އައްޒަ ދެން މަޑުކޮށްލާނެ ދޯ ގަޑި ޖެހެންދެކަށް. އެހެން އަޅުގަނޑުމެން އުއްމީދު ކުރަން ތިބޭފުޅުންނަށް ވެސް ވަރަށް މީރުވާނެ ރެސިޕީއެއް ކަމަށް މީ. ޕެކެޓް ޗީޒް ނޫނަސް ވެސް މިކަހަލަ އިންގްރީޑިއެންޓްސް ބޭނުން ކޮށްގެން ވެސް ވަރަށް މީރު ޗީޒް ކޭކެއް އެޅިދާނެ ކަމުގެ ހެއްކެއް މީ ދޯ. ބައެއްފަހަރު ބައެއް މީހުން ބުނާނެ ބެޓީ ކްރޮކާ ލިބޭނެ 85 ރުފިޔާ ދޯ. މީތި ހަދަން ވަރަށް ސްޕެންޑު ކުރަން އެބަ ޖެހޭ. އެކަމަކު ބުނެލާނީ ކިތަންމެ ހަރަދެއް ކުރިޔަސް އަނގަޔަށް ވަރަށް މީރުވާނެ މީތި. ޔޫ ވޯތް އިޓް. އަޅެ ޓްރައި ކޮށްލާށޭ ދޯ. ފާތުން ވެސް ޓްރައި ކުރާނަން ދޯ މި ރެސިޕީ. މިހާރު ވަރަށް އަވަހަށް މިހާރު ބޭނުން ޓްރައި ކުރަން ވެގެން. ވައްސަލާމް އަލައިކުމް.